หน้านี้ฤดูนี้นอกจากเห็ดมันต้องเมนูนี้เลยนี่ ของโปรดของใผหลายๆ คนเนาะ บ่ใจ้โปรดจะนั้นนะ นี่โปรดเขาเลยนี่นะ แต่ก็บ่เป๋นหยังครับเนาะ เลี้ยงจะนั้นแต่ก็ไปหาหมอเอาเนาะ เลี้ยงของกิ๋นนี่มันตึงมาเป๋นตี้นึ่งอยู่ละ ไป วันนี้ผมจะปามาแป๋งเมนูนี้หื้อกำนี่ ยำหน่อใส่น้ำปู๋เมาะๆ นะ ก็ก่อนอื่นเลยนะ เฮาต้องไปเซาะหาหน่อมาหื้อกำก่อน หน่อนี่ผมต้มมาเสร็จเรียบร้อย แล้วก็เฮาจะเอาส้อมก็ไม้จิ้มเขี้ยวก็ได้มาหูดหื้อมันเป๋นเส้นเป๋นเส้นจะนี่ แล้วก็เฮาจะซอยจะตัดหื้อมันเป๋นก้อมจะนี่ บ่ถ้าเอายาวล้ำเหลือเขาเนาะ บางเตื้อมันหวันเคี้ยวไว้นี่ยาวล้ำเนาะ แล้วก็ตังเก๊าของหน่อแต่ถ้ามันแข็งมันแก่ล้ำไปก็บ่ถ้ากิ๋นนั้นเอาขว้างเยียะ มา หลังจากตี้เฮาเตรียมหน่อเสร็จเรียบร้อย กำนี้ไปต๋ำพริกต๋ำเคี่ยงมัน พริกเคี่ยงมันมีหยังพ่อง ก็จะมีพริกแด้ หอมเตียม หอมแดง เอาสามอย่างนี่นะไปคั่วหื้อกำก่อนนะ ไปคั่วไปจี่ก็ได้ แล้วก็เอามาต๋ำ กันว่าเฮาต๋ำพริกต๋ำเคี่ยงหื้อมันเรียกมันแหลวดีแล้วนะ เฮาจะเอาหน่อลงไปต๋ำสูน แล้วก็นี่พระเอกของเฮาตี้จะขาดบ่ได้เลย นั่นก็คือน้ำปู๋ ของดีของดำ หัวแม่มือดำแล้วนี่ นี่ควัดใส่ไปเลยสักจ้อนครับนะ แต่ว่าถ้าคนใดบ่มักน้ำปู๋ก็ใส่สักแปดจ้อน บ่ใจ้แปดจ้อนจะนั้นนะ ปะเนี่ย แปดปลายจ้อนนี่นะ กำนั้นเฮาก็ต๋ำสูนกั๋นหื้อมันเข้ากั๋นดีๆ บ่ถ้าเอาเรียกเอาแหลวล้ำเหลือครับนะ หมอกปอฮ้ายปอดีเปาะ แล้วก็จะมาปรุงรส กำนี้ก็จะใส่ผงปรุงรส ชูรสสองอย่างตี้อี้นะ แล้วก็ยำหน่อนี่นะ ผักไม้ตี้จะขาดบ่ได้เลยนั่นก็คือใบขิงกับใบก้อมก่อเนาะ สองอย่างนี่นะ ถ้าใส่ลงไปเนี่ย ยำหน่อนี่สมบูรณ์แบบตี้สุด เอาเต๊อะนะ บ่เจื้อก็ลองใส่ เพราะกะว่ามันตึงหอมซอดๆ ไปเนาะ มา หลังจากตี้ใส่ผักใส่ไม้เสร็จเรียบร้อยนะ บ่ถ้าต๋ำแล้วครับเนาะ ใจ๊ปากใจ๊จ้อนก๋นสูนกั๋นเอา เนี่ย กันว่ามันเข้ากั๋นดีแล้วนะ หน้าต๋ามันจะออกมาประมาณเนี่ยครับเนาะ ยำหน่อใส่น้ำปู๋ หน้านี่นอกจากเห็ดแล้วมันจะมีหน่อเนี่ยเนาะ กิ๋นเอาจ๋นแตงออกก๋างหลัง มันจะมีใผว่ามีแน่นอนมันก็ ว่าแล้วก็ขอข้าวนึ่งฮ้อนๆ สักปั้น เฮาจะมากุดน้ำปู๋จะนี่ก่อน แล้วก็ไปจู้นยำหน่อ บอกเลยว่าปั้นนี่มันตึงแน่นอนตี้สุดแล้ว